該組个能量正會開發。舊年个熱天，落一棚大水，加響雷公，樹項个荠菜珠分水打走，毋見忒了。啊，難怪，係這草島上个油桐樹無開花。該今年，雪島个油桐樹敢會開花，就拜託你兜囉。𠊎想，荠菜珠敢會分大水沖到雪湖底肚去啊？哈，該愛仰結煞呢？𠊎又毋曉得泅水。欸，你曉得無啊？啊，若包鞋！歡迎，歡迎，歡迎你兜到來！欸，原來係你兩個細阿姊哦！嘿嘿，今晡日想愛食麼个啊？ 哎喲，阿姆哀哦，仰會恁賤食得著啊？又毋係落桃李，糖乜好，甜乜好，加減食落肚，竟然連硬殼殼个鐵柑乜想愛食，實在還吐心啊！ 哎喲，毋係啦，𠊎兜毋係愛食你啦，你毋使驚哦。驚麼个啦？𠊎係背囊海啦！一、二，一、二。 𠊎這到來吼，係想愛請若包蟹落去雪湖底背，幫手𠊎兜尋東西哦。 吼，原來係恁樣个事哦。毋過，歹勢呢，𠊎又毋曉得泅水。你這兜看，看𠊎个腳。 當好啊！ 敢講你這兜啊，毋知啊，像這種个腳个毛蟹啊，係做得到陸地頂，趖啊過來，趖啊過去，做毋得吼，在水底肚泅水啦，泅水哦，𠊎無才調啦。 難怪，難怪該擺哦，佢愛𠊎兜落去跈拿竹篙。 啊，該仰結煞正好呢？ 嘿嘿嘿，𠊎有辦法哦！毋過，嘿嘿嘿嘿。 哦，𠊎知，𠊎知。 嘿嘿嘿，哈哈哈，哈哈哈哈！啊！ 欸，毋著毋著，這毋係食个啦。這係拿來走海个。 走海？講到走海，𠊎最合意咧。嘿嘿嘿嘿嘿嘿。欸，若包蟹，尋珠這件事情呢，這下乜係有人奈何咧。 哎喲，人好好勢驚水啊！ 吼，你乜緊發夢想食佢咩？分𠊎尞。還有還有啊，佢兜今晡朝晨乜有來這𢯭手啊。 好啦，來去摎珠尋轉來啦。該就拜託你了，若包蟹。 若包蟹，加油哦！ 啊？哇！啊？你試講，試講看啊！ 著啊，佢摎𠊎兜講啊！ 到底係食著麼个，正恁會囧啊？ 哎喲，這隻豬仔真經毋係𠊎囧个啦！哎喲，該仰般摎你兜講？講忒該就天光呢！上擺啊，毋係歸大棚个大水咩？好熱冷哦，又響雷公公公響！唉，嚇死𠊎囉！哦，自該擺過後，這隻豬仔就摎𠊎共下戴囉。 哦，這粒珠仔哦，真經就係天公伯送你个禮物係無？著著著！ 毋止哪，𠊎還想哦，佢定著毋係普通个豬仔定定啊，無定著有神奇个力量哦。 哦，有這粒珠仔，真經當有福氣哦！到底係麼人啊？係麼人？係麼人？ 欸，摎該粒珠仔放忒啦！欸，危險！危險！危險！遽遽摎佢跳忒啦！ 摎麼个東西跳忒佢哈？ 欸，炸彈，跳忒，遽跳忒，係炸彈啦！ 好，炸彈，炸彈，哪有麼个炸彈？ 就係你無心該粒珠仔啊！ 啊，麼个？毋著啊，就係咩，做麼个佢講珠仔係炸彈，就係炸彈啊！哼！ 有看著無？ 無呢。 仰般呢？係講哦，無大家个𢯭手，𠊎真經毋知愛仰結煞正好。 仰般還 ？𠊎尋著咧！ 哇，你真經還強哦！ 七彩豬！ 來，若包蟹，真經當承蒙你哦！這下，𠊎做得𢯭手你完成願望啦。 𠊎想尋𠊎个姨婆，佢毋知行到哪兜去咧。姨婆，你走去哪啦？ 𠊎一直在這位啊。 啊？𠊎摎細人仔緊在尋你，尋毋著啊！欸，細人仔，𠊎尋著𠊎姨婆咧！細人仔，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 細人仔！姨婆，你有看著細人仔無？欸，仰有這東西啊？ 𠊎俚來轉哦。